అందమైన రకమైన మాలీ గేద. ఒకసారి గేదెను చూడండి ఎలా ఉందో. మంచి అందగాడు, తల కూడా చాలా బాగుంది. కొమ్ము చూడండి, కొమ్ము కూడా చాలా బాగుంది. అద్భుతమైన గేద. ఒకసారి మనం పొదుగు చూపిద్దాం. పొదుగు ఇంకా దింపలేదు, ఇంకొక 10 రోజులైతే ఈనడానికి టైం ఉంది. రైతు 10 రోజులు అంటున్నాడు కానీ నాకు తెలిసి 14-15 రోజులు అయితే కంపల్సరీగా ఉంటుంది. అలాగే పూటకు వచ్చి 6 లీటర్ల పాలు అవుద్ది అంటున్నాడు. రోజుకి 12 లీటర్లు అంటున్నాడు. నాకు తెలిసి పూటకి 5 లీటర్లు కన్ఫామ్గా అవుద్ది. రోజుకి 10 లీటర్లు మినిమం అవుద్ది. అలాగే దీని యొక్క రేటు విషయానికి వచ్చేసరికి రైతు కాల్ చేస్తే వాళ్ళకి చెప్తానన్నా, ఇలా వీడియోలో అయితే చెప్పనని అంటున్నాడు. సో ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఆయనకి కాల్ చేయండి. ఆయన యొక్క ఫోన్ నెంబర్ స్క్రీన్ మీద ఇస్తాను, అక్కడ నుంచి మీరు ఆయనకి ఫోన్ చేసి మాట్లాడుకోవచ్చు. అలాగే మనకి ఛానల్కి ఎవరైనా వీడియోలు పంపాలంటే కింద నా ఛానల్ నెంబర్ ఉంది, అక్కడ నుంచి మీరు వీడియోలు పంపినట్టయితే నేనైతే అప్లోడ్ చేస్తాను. థ్యాంక్ యూ సో మచ్. ఈ రోజు ఒక మంచి విషయం చెప్దాం అనుకున్నాను, టైం అయితే కుదరలేదు. రేపొద్దున చెప్పడానికి ట్రై చేస్తాను. థ్యాంక్ యూ సో మచ్. లవ్ యూ గైస్. బై బై.